আমি এখন আছি বিশ্বনাথ বাজারো। বিশ্বনাথ বাজারো আইয়া দেখি যে বড় একটা মাছ, আপনারা দেখলে বুঝতা পারবা বা চিনতা পারবা, কমেন্ট কইরা জানাইবা আমরারে। অউ আছে গোয়াল মাছ, একটা বড় মাছ, গোয়াল মাছ আপনারা দেখতা পারবা। আর একটু আগে যাই, গেলে জানমু আপনারা ই মাছটা চিনইন কি না। আমরা কমেন্ট যুদি করইন, তে আমরা বুঝতাম পারমু আপনারা চিনইন কি না। অউ দেখতা পাররা যে বড় বড় মাছ, কেউ যুদি বিশ্বনাথর লোকাল যারা যারা আছইন, প্লিজ আইউক্কা, আইলে বড় মাছটা পাইবা। অউ দেখউক্কা মাছ, ক্যামেরা ছোট লাগের, বাট ই বড় মাছ। ই মাছর নামটা কিতা? জানাইবা নি? বাঘ মাছ। বাঘ মাছ। আচ্ছা, আচ্ছা। কালীগঞ্জর আওরর, বলে বেলার আওরর। বেলার আওরর। হ্যাঁ। ও, তে চাচা বেচউক্কা। আরো মানুষ আইরা। আর আপনি কত ইচ্ছা? আপনি এমনি? ইয়া আল্লাহ, আমি দেখাইলাম। কাস্টমার লইয়া আইরাম, বুঝছইন নি? কাস্টমার আইরা। আসসালামু আলাইকুম। Welcome to Sylhet to London. অউ দেখতা পাররা আপনারা বাঘ মাছ, খুব বড় মাছ, ক্যামেরাত কিন্তু ছোট লাগতে পারে। ই মাছটা কত ফুট লম্বা? কত ফুট লম্বা? 12 ফুট লম্বা। আচ্ছা, চাচারে মাতাইলে বুঝতাম পারমু ই মাছ কুন জাগা থাকি আইছে বা কুনানো। বিশ্বনাথর লোকাল যারা আছইন, আইউক্কা, আইলে লইতা পারবা। বিশ্বনাথ আছে বাজারো, বড় বাঘ মাছ। 12 ফুট লম্বা, বুঝরা নি কতখান বড়? আর বাঘ মাছর বাইচ্চা একটা আছে। ও সরি, আইল মাছ। আইল মাছ না নি? বড় আইল। বড় আইল মাছ। আচ্ছা, নাইস মাছ তো। তা কুন গাঙ্গর বা কুন নদীর মাছ? লামাকাজি থাকি আনছি বড় ভাই। লামাকাজি থাকি আনছো? জি ভাই। লামাকাজি তে কুন জাগা থাকি মারছো? তো সুরমা। সুরমা নদী। আচ্ছা, আচ্ছা। অউ দেখতা পাররা বাইং, ইটা বাংলাদেশি বাইং, কে খাইতা জানাইবা। ভাই সাবরে দাম কইলাম আমি নিবার লাগি, কইরা 3500। আমি কইলাম 1000 টেকা দিমু নে, রাজি নায় ভাই সাব। ও ভাই সাব, লাস্ট কত পারবা ই বাইং? অউ যে বাইং দেখতা পাররাম। পয়সা 2500 দিলাও। 2500? জি ভাই। আর আমি কইলাম দিতা নায়। জি না। আর কত বেচতা তে? 2500 টেকা দিলেন যেন। 2500 টেকা। দেখরা নি ভিউয়ার্স, আমারে ঠগিলিরা একলা পাইয়া তো। 22 ইঞ্চি মাছ অইবো কিলা? ভাই সাবে বিশ্বাস কররা না 22 ইঞ্চি মাছ। বাট ক্যামেরাত ছোট লাগের, ইটা না ভাই সাব, অউ দেখউক্কা, বাঘ মাছ অইলো গিয়া একটা 12 ইঞ্চি, 12 ফুট, 12 ফুট। অউ দেখো, 1500। ইয়া আল্লাহ, আখতার হুসাইন ভাই। অউ দেখতা পাররা, বাঘ মাছ। আচ্ছা, ই বাঘ মাছ কুন জাগা থাকি আনছইন? লামাকাজি থাকি। লামাকাজি থাকি, মানে কুন নদীর? মাহতাবপুর আড়ত। সুরমা নদী। মাছটা কুন সাইডর? সুরমা নদীর মাছ। সুরমা নদী। আপনে কুন জাগা থাকি? আমি লামাকাজি আড়ত থাকি আনছি। লামাকাজি আড়ত থাকি আনছইন। কুন দিন আনছইন? আজকে 1টার দিকে কিনছি। আজকে 1টার দিকে কিনছইন? জি। সব বিক্রি অইছে না? লাস্ট কত দাম অইছে লাস্ট একবারে? লাস্ট 17,000 পর্যন্ত দাম অইছে। 17,000 টেকা দাম অইছে। আর কত বেচতা উস্তাদে? 25-র নিচে বেচা অইতো না। 25-র নিচে বেচা অইতো না। আর নিচে বেচলে লস অইযিবো। জি, লস অইযিবো। আর যুদি আইন, তে লইতে পারবা। লাস্ট 25,000 নিচে বেচতা পারতা না। তাই। মারুফ ভাই, আমি বিশ্বনাথ আছি। এখন আইলাম, বাজারো আইছলাম। তো, অনকু দেখি যে বড় একটা মাছ, বাঘ মাছ। কান্দাত আছো নি? আইও, আইলে দেখাইলাম নে আরো মাছ আইন। বাঘ মাছ লইতা চাইন নি, আইবা, আইলে, বিশ্বনাথ বাজারো মসজিদ মার্কেট, মসজিদর নিচে, বাঘ মাছ আছে, সো লইতা পারবা। আর বড় বড় গোয়ালও আছে, লইতা পারবা আপনারা। আর কয়েকবার দেখাইলাই, এখন যারা যারা জয়েন্ট অইছইন, হয় মিস করিলতা পারইন বাংলাদেশর গোয়াল। কে কুন জাগা থাকি দেখরা? 15,000, হেলাল আহমদ। 15,000-এ অইতো নায়। 15,000-এ কিতা বেচতা পারবা 15,000-এ? না, বেচতা পারতাম না। মানে খাইতে কতখান বেচতা পারবা 15,000-এ? আধা খান না, তিন না এক অর্ধেক? অর্ধেক বেচা যাইব। অর্ধেক বেচা যাইব। ভাই সাব, ই গোয়াল, সরি, বাঘ মাছ, অর্ধেক বেচতা পারবা 15,000 টেকা দি। ওই তো নাই, আরো বাড়তো অইবা। লওয়ার খেয়াল থাকে তে বিশ্বনাথ আইউক্কা, বিশ্বনাথ আইলে লইতা পারবা। ও, আরো গোয়াল লইতা পারবা, আরো গোয়াল আছে, বড় বড় গোয়াল আছে। ই জোড়া কত ভাই সাহেব? চাচা? ই জোড়া দেউক্কা 8,500। 8,500 টেকা। জি। কম সম কত বেচতা? আমারে কানে কানে কইলাও। কইলাও কত আপনারা? কানে কানে কইলাও, একবার কত লাস্ট? লাস্ট 6,000 টেকা রাখা অইবো। লাস্ট 6,000 টেকা? 6,000। মারি দিছো, মারি দিছো। 6,000 টেকা মানষে কই পাইতো, আর মানষে খাইতো কিলা? ও আল্লাহ মিলিয়া দিবা। 20,000 টেকা উঠছে। আইউক্কা ভাই সাহেব, অনো সরাসরি আইলে লইতা পারবা বাঘ মাছ। আসলে অনেক মানষে বাঘ মাছ দেখছইন না, বা বাঘ মাছ, আমরা জানি যেনে সিলেট বাঘ মাছ মাইকিং কইরা আইনা বেচা অয়, পিস কাটি কাটি পিস হিসাবে বিক্রি অয়। ইতা বাইন দেখতা পাররাম ভাই সাহেব। স্টার বাইন। ইতা কোন জাগার মাছ? আগু লামাকাজির মাছ। অইয়া লামাকাজির নি? হ্যাঁ, ইগু অইলো গি দরং বিল। জি? দরং বিল। দরং বিলর। হ্যাঁ। দেখরাম তো মাছ মরি গেছে। জিতাও আছে। জিতাও আছে নি? ও, অনে জিতা আছে। আচ্ছা, ই মাছ খাইতে কিতা দি মজা লাগে? বেশি মজা লাগবো? পিয়াজ দি আর বিচি দি। পিয়াজ দি আর বিচি দি, আর বাঙ্গি আর কাকড়ি, কাকড়ি আইলে মজা লাগে না? বাইঙ্গর কাকড়ি, ভিউয়ার্স ভাই ও বইন অকল, আপনারা বাইং দি আর কিতা দি খাইতে ভাল লাগে, প্লিজ কমেন্ট করিয়া জানাইবা। ইয়া মাবুদ, মাছ অত দাম কিতা দি? দাম নানি ভাই সাহেব, 12 ফুট, 12 ফুট অইবো নি ইটা? আসলে 12 ফুট অইবো। ক্যামেরাত ছোট লাগের, বাট খুব বড় মাছ। বিশ্বনাথর যারা আছইন বা যেও আছইন, ভাই সাহেব, আপনে কত সময় থাকবা? 12:30টার দিকে পর্যন্ত আছে। 12:30টা পর্যন্ত। তো আপনারা যদি লইতা চাইন বাঘ মাছ, 12:30টা পর্যন্ত আছইন এই ভাই, তো লইতা পারবা বাঘ মাছ। দেখরা নি যে বড়, মাই গড, আমার লাখান। আমার লাখান বাঘ মাছ ইটা। অ্যামেজিং, বিগ মাছ, thank you. আসলে ওই দেখউক্কা গোয়াল মাছও আছে। কত কেজি আছে? বাঘ মাছটা 16,000 দিমু। ভাই, অইছে না, 16,000 আধা আন পাইবা। তাইন লাস্ট 25,000 নিচে বেচলে তাইন লস অই যাইবো। আচ্ছা, ইটা কি জাত মাছ কইলা? ইটা আইল মাছ ভাই সাহেব। আইল মাছ? আইল, আইল। ইটা, ই মাছ কোন জাগাত সচরাচর মিলে? ইটা তো নদীত। নদীত মিলে? জি ভাই। ইটা দাম কত কইরা ইটা? দাম তো কইরাম ভাই সাহেব 12,000। 12,000। লাস্ট দাম কত অইছে? 5,000, 6,000 দাম অইছে। 5,000, 6,000। কত অইলে বেচবাতে? আমরা তো 8-9 হাজার। 8-9 হাজার অইলে বেচিলিবা। আর কটা পর্যন্ত আছইন? প্রায় 12টা পর্যন্ত। 12টা পর্যন্ত আছইন। তো এই কত টাকার বিক্রি সিক্রি অইলো তে আপনার? ভাই, আজকে বিক্রি টিক্রি নাই। বিক্রি সিক্রি নাই? ভাই, বার করে দিচ্ছি। কেনে, আর কত মাছ লই আইছলা? মাছ তো অল্প, ইংরেজি একটা আছিল আর গোয়াল পোনা। জি? গোয়ালর পোনা কয়েকটা। গোয়ালর পোনা। নাই। তো আটটা কি বাজার বালা নি না মান্দা? তেতা কেমন? খুব খারাপ ভাই সাহেব। খুব খারাপ নি? জি। কি খারাপর কারণ কিতা? কারণ কিতা একমাত্র আল্লাহই জানেন ভাই। আল্লাহই জানেন। কাস্টমার বাজারে উঠেন না। আপনারার তো রুজি নাই, মানষর রুজি নাই, কিলা ইয়া লইতা মাছ? জি অয়, জি অয়। মানষর রুজি না করলে তো আমরার গেছে বিকি কিনি নাই, আমরা লইয়া বই থাকতে অইবো। লইয়া বই থাকতে অইবো। জি অয়। কত টিয়ার বেচলাতে আজকু? অকলতায় 3-4 হাজার টিয়ার বিকি কিনি অইছে। মাত্র 3-4 হাজার টিয়া। কটা পর্যন্ত আইয়া বইছলা? মনে অইলো আসর নামাজ বাদে। আসর নামাজ বাদে আইয়া বইছলা। মাত্র 3 হাজার টিয়ার মাঝে কত টিয়া লাভ অইবো আপনার? 3 হাজারের মাঝে মনে অইলো 100-200। মাত্র 100-200? তো ইলা ব্যবসা কইরা তো ফ্যামিলি চলতো কিলা, কিলা চালাইলাতে? সম্ভব না। দোকান চালাইরা কিলা বা ফ্যামিলি কিলা চালাইরা? আজকে অইছে না, কালকে আর আশা। মানে একদিন না অইলে আরো দিন পাইবা। আর আশার উপরে তো পাইবো, আশার উপরে। আর বেশিরভাগ কোন জাগাত যাইন তে? আমরা লামাকাজি আড়তর মাথা। লামাকাজি আড়তো যাইন বেশিরভাগ। আড়ত থাকি আনইন মাছ। আড়ত থাকি। তো কোন বাজারো বেশি উঠে মাছ? আমরা ওই লামাকাজি আড়ত থাকি আনি আর বিশ্বনাথ। বিশ্বনাথও বেশি। সবসময় বিশ্বনাথও বেশি। আমরা এক জায়গায়। লামাকাজি তো সব জাতর মাছ মিলে না? ওই সব জাতের মাছ আছে। আড়তো মাছর দাম বেশি না কম? আড়তো মোটামুটি অনেক দাম কম আছে। দাম কম আছে। তা কেজি হিসাবে আনইন না, মানে, ইটা কিতা ক্যারেট হিসাবে আনইন না কেজি হিসাবে? ক্যারেটও আছে, কার্টও আছে, কেজিও আছে। ইটা তো মাছর সাইজ বুঝি বুঝি। কেজিও বিক্রি হয়। ইটা কত আনলা যে আর বেচিলরা, যে লাভ করিলরা 5,000, 10,000, না নি ওলা নি? ভাই, যে ইটা 6,100 টাকা কিনে। ওহো। তো ওরা লাভ করতে অইবা, যেলা লাভ না করলে খাইবো কইতে অইব। মানে জোয়া আছে, খরচও আছে, বাড়তি খরচও আছে। খরচ তো 200 টাকা লিটার। এটা মাছ তো খাইতে কিলা লাগে? ভাই, খাইছি না, কইতে পারতাম না। ও, ওই তো ওরা বাইন মাছ লইতে, আমি নিতাম আছলাম বাইন মাছ, ভিউয়ার্স। তাইন 1000 লাস্ট আমি কইছি, তাইন দিছইন না আমারে। কইলাম, "ভাই, দিলাও, কিতা করবা?" তে লাস্ট কত পারবা তে? 2500 টাকা দিলে নিয়ে নিতে। ইয়া, 2500 টাকা আমারে মাইরা লইয়া যাইতা কিনি। ভাই সাহেব, বাইন মাছও দাম অত টাকা তো আমার লগেও নাই। লগে নাই, আপনি নেউক্কা। কালকে দিন জানো। কালকে দিলে অইব নি? জি ভাই, জি ভাই। জুন মাইরা লইয়া যায় কি? জি না, সম্ভব না। এখন তো মারা ভাইওর আসলে আত্মা বড় আছে, আমারে কইরা নগি মাছ লাগতো না, কালকে দিলে অইব। আমি এমনি দেখতে আসছি যে একটা 25 কেজি একটা বাঘার মাছ তো এসে থেকে যে ফলো করে দেখলাম যে না, ঠিক আছে। এত বড় মাছ মানে সব সময় তো আর দেখা যায় না। সচরাচর সব সময় দেখা যায় না, সব বাজারে উঠেও না। উঠেও না, হ্যাঁ। তো দামও খরচ করছিলেন কি? না, দাম টাম করি নাই। আমি দাম জিজ্ঞাসছিলাম, তো 25,000 টাকা দাম চা। 25,000 টাকা। আর কিতা লইলা তে বাজারো আইয়া? হ্যাঁ। বাজারো? আরে, আমরা ঘুরতে আসছি আর কি, মানে কেনাকাটার জন্য আসছি না আর কি। ও, ঘুরতে আসছেন? ঘুরতে আসছি। আপনার বাড়ি কোথায়? বাড়ি আমার সিরাজগঞ্জ। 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 আপনি সিলেট কিতা করেন? সিলেট ব্যবসা করছি। শিয়াল অইল গিয়া, ও বাঘ মাছ। আপনারা যে চিনইন তো চিনলা। সালাম ভাই, কিতা খবর ভাই, ভালা আছইন? মাছটা একদম হতো ভাই, 25,000-র নিচে বেচতা নাই। ওতে লইতা চাইন তে আইতে পারবা, আইলে দরাদরি কইরা আপনি নিতা পারবা। দাম তো কইরা 45,000 টাকা, লাস্ট 25,000 টাকা বেচতা পারবা। ভাই, এত দাম কিরা? ভাই, 12 ফুট লম্বা মাছ, বাঘ মাছ। ইলা মাইকিং কইরা বেচয় কিন্তু চাচাই মাইকিং কররা না, ওলাও বেচরা। তো আপনারা লইতা পারবা ইয়া। তো পুরা মাছ দেখাইলাই আপনারারে, চিংড়ি মাছ দেখরা ঘুরছে। বাই মাছ। পাবদা মাছ। সরি, পাবদা মাছ। পাবদা, বাই, টাকি মাছ। পাবদা, বাই, ইসুন কত অইব? 350 টাকা। 350 টাকা? জি। তো দাম না নি অইছে? জি। লাস্ট বাজার দাম না নি? এখন তো মানুষ না, অত ক্রেতা, মানুষ নাই বেশি। এগুলো এক বাজারে 500 টাকার মাছ, এখন তো 350, 300 টাকা বেচা যায়। 300 টাকা বেচা যায় নি? জি। বেশি অই যায় না নি? জি না, বেশি না, কিন্তু পাবদা মাছও আছে। আর কম সম কিতা একবারে লাস্ট? লাস্ট 300 টাকা পাইছে। লাস্ট 300 টাকা? জি। আরো কম অইলে তো আপনি লাগবে না। রুই মাছ, চিংড়ি মাছ। আপনার বাড়ি কোন জায়গা? আমতৈল। আমতৈল নি? জি। ও, আমরা আবরা বাজার। জি না। সরি, আমতৈল তো ওটা সিঙ্গার খাস। সিঙ্গারা, বৈরাগী। বৈরাগী, তো বৈরাগী বা সাইডে তো মাছ মিলে। আপনি নিজে মাছ মারেন? জি না, আমি মাছ কিনে আনি। কিনে আনিয়া বেচেন। তো ক্রেতা কেমন বা বাজারর বাড়া চলে নি? বাজারও বাড়া চলে না, ভিতরে চলে। আপনার কথা বুঝলাম না। আর বাজারর মানুষ কিলা বা বালা চলে নি? একটা কি বালা না? বালা চলে বলতে এখন বাজার ডাউন আছে। দাম কম। কম নি? মালের দাম। মাছর দাম কম না বেশি? কম। কম নি? এই যে মাছ দেখতা পাররা, এই মাছ কিতা দিয়া খাইলে মজা লাগবো? এই মাছ আপনি খাইতে হইবা, ফুলকপি দিয়ে খাইতে হইব, টমেটো দিয়ে খাইতে হইব। ফুলকপি দি বা টমেটো দি টমেটো দি। মজা লাগবো। জি। হাতকরা দি তো আমরা সিলেটি জি না, হাতকরা, এটা হাতকরা হাতকরা দি আর গুস্তর মাংস দি, জি, জি। গরুর মাংস দি। বাক্কা বড় মাছ। কটা পর্যন্ত আসলা? আইছইন, কটাত আইছইন আগে? প্রায় আমরা 3টার সময় আইছি। 3টার সময়? জি। তো বিকিছি কত করলাতে? বিকিছি বেশি নাই। আজকে তো শুক্রবার। জি। মার্কেট বন্ধ তো। শুক্রবার লাগি মানুষ মানুষ কম, এর লাগি। চলাচল কম। মানে তো সবসময় ভিড় থাকে, ভিড় থাকে। বিশ্বনাথ বাজার সবসময় ভিড় থাকে। জি। অনেক জায়গা থাকি আইন মানুষে লইয়া। বিশ্বনাথ একটা বড় বাজার থানা, ও দেখ তারা চিংড়ি মাছ। কে খাইতা চিংড়ি মাছ জানাইবা, পিন আপটা করাইবা নি প্লিজ। আর আমরা মইন ভাই যে সময় যাইন আমারে কইলিবা, আর আমি লাইভ খাইতা বারই যাই। শুক্রিয়া বিশ্বনাথ দেখাইবার জন্য, thank you. কোন জায়গা থাকি দেখরা জানাইবা আমারে। আর বিশ্বনাথ বড় একটা বাঘ মাছ উঠছে, দেখতে, লইতে চাইলে আইউক্কা বিশ্বনাথ। 12টা, 12:30টা পর্যন্ত আছইন, বেচবা। লাস্ট 25,000-র নিচে বেচতা নায় তাইন। সো আরো উপরে বেচতা পারইন, 25,000-ও বেচতা পারইন, ইটা তাইনর মর্জি। আইয়া দামাদরি কইরা লইয়া যাইতা পারইন। এখনো কিচ্ছু লইছে না। লইছে না নি? কোন উদ্দেশ্যে আইলাতে? আইছি তো মাছ কিনার উদ্দেশ্যে, পাইলে ভালা মাছ পাইলে কিনি। ও, মাছর দাম বেশি নি? না, কম লাগে? মোটামুটি আছে। এই মাছটা কত বেচতা? একটা লইয়া বই থাকছইন দেখছি চাচা। ও লই আইছো নি? ও লই আইছে। তে মরাতে এখন লই আইলে মরা তো? মরা নাই রে, জিতাও আছিল, ও লই আইছে। ও লই আইছে, ও লই আইছে। আচ্ছা, এখন লই আইলে তো ইটা মরার কথা নায়। ইয়া, আল্লাহ, দিছে নি বাড়ি, আমার সম্বল বাড়ি লই আইছে। ও, চাচা, ধরিয়া। শরম পাইলা নি, চাচা? শরম পাইছি, শরম পাইছি, না, শরম পাইছি। তা জোক করলাম না, স্যার, ঢং করলাম, অসুবিধা নাই। তা ব্যস্ত অইলে ইলা কওয়া লাগে বা করা লাগে। তা দাম কত? দাম কত? 4000, 3500। 3500? ইয়া, বেশি না নি? কত ইটা? তা লাস্ট কত পারবা দি? লাস্ট আমি, তা, লাস্ট অইলে গুরুস্থান অই যায় গি, আর শেষ লাস্ট, লাস্ট আর কুনটা? লাস্ট তুমি তোমার কইবায়। লাস্ট অইলে গুরুস্থান। লাস্ট অইলে গুরুস্থান, ও আচ্ছা। বুঝছি, বুঝছি। আচ্ছা, আচ্ছা, বলে গেলা। ইটা কুন কিতা গাঙ্গর বা কুন আওরর মাছ? বুঝছি, বুঝছি। আপনি এখন দাম কত কইবেন না? কুন আওরর মাছ? এখন লাস্ট কত বেচতা হবে? দাম কও, তুমি দাম কও। দাম ওই তো কইছি। চাচায় আমার লগে যে মজা কররা। আসলে আব্দুস সামাদ ভাই, কুন জাগা থাকি দেখরা? আমি এখন আছি বিশ্বনাথ আছি। সো, বাঘ মাছ যদি লইতা চাইন নানি, তে আইতা পারবা অনো। আইলে বাঘ মাছ লইতা পারবা। দামাদামি কইরা লইতা পারবা আপনারা, বুঝছইন নি? এখানো তুইরা অসুবিধা নাই। আর ভিউয়ার্স, আসলে অনেক ভুল থাকি গেলাম। ওই দেখউক্কা বাঘ মাছ। ইটার প্রাইস কত? 45,000 টেকা প্রাইস কইরা ভাই হিসাবে। সরি, চাচায়। আর একবার লাস্ট দাম কইরা 25-30-র নিচে বেচতা নায়। আপনারা যদি লইতা চাইন, তে আইউক্কা, জলদি জলদি আইউক্কা, কারণ কাস্টমার যদি আইয়া যার ভালা লাগে লইয়া যাইবা গি। 25,000, আতিক ভাই, আতিক ভাই, 25,000 লাস্ট প্রাইস কইরা, 25,000 নিচে বেচতা পারতা নায় আর কি। এবুল জানি না কত বেচবা, আইয়া দামাদামি কইরা নিতা পারবা। So thank you viewers, আমরা দেখলাম বিশ্বনাথ বাজার, লাস্ট বাজার, এখন টু মাচ। সুলতানা আফা, সুলতানা আলী, নামটা সুলতানা আলী, ওকে, আফা, call me, I will buy it from USA. Sami চৌধুরী ভাই, ইউএস থাকি লইতা কিলা? আমি বুঝলাম না, কিলা লইবা না কিলা লইবা। আইউক্কা বিশ্বনাথ, বিশ্বনাথ আইলে আপনে আইয়া লইতা পারবা। ওই দেখউক্কা টেংরা। ই টেংরা মাছ কুন জাগা থাকি লইছইন? জি? লামাকাজি থাকি নি? ইয়া, আপনে ব্যবসা কররা নি না কেউ আছইন? টেংরা মাছ তো নিজে মাইরা তো জো করতা পারইন। জি? আমি ইতা কিনি না। কিনো না নি? জি না, আমার নিজে মারো না নি মাছ? জি না। ইয়া, নিজে যুদি মারতা, তে তো অনেক ভালা লাভ করতা পারতা। জি, জি। ইটা কিতা কইন? ইটা টেংরা মাছ। টেংরা মাছ, মানে জি। ই খাদা কইন না, ইটা কিতারে কইন? বাগা কইন? ডালা কইন নাকি? ডালা, জি। Watching from London. Thank you, Sultana আলী আফা। আর যুদি ইটা মাছ লইতা চাইন, তে বিশ্বনাথর কাছাকাছি কেউ যুদি থাকিয়া থাকইন, তে নিতা পারবা। ফুটকি লাগি নিতা পারবা, যেসাদার লাগি নিতা পারবা। হয়। সো, ব্যবসা কিলা চলের তে? না, ইটা মোটামুটি আর কি। মোটামুটি আর কি? জি, জি। তো আজকে কত টেকা বিক্রি সিক্রি করলা তে? বিক্রি করছি ইটা 2000 টেকা। 2000 টেকা? জি। মাত্র 2000 টেকা? আমরার লগে মিছা মাতরায়। আমরার পুঞ্জিও তো 3000 টেকা। পুঞ্জিও 3000 টেকা? জি। খালি কত মাছ বেচছো নি? জি। সামান্য মাছ আনছি। সামান্য মাছ? জি। ওকে, thank you. আর আপনে একলা বেচরা, ফ্যামিলির কেউ নাই নি? হ্যাঁ? ফ্যামিলির কেউ নাই নি? একলাও নি? তো ভালা ব্যবসা কররা। ফ্যামিলির মেম্বার কতজন তে? সাতজন। সাতজন নি? জি। তো আপনে ব্যবসা করিয়া ফ্যামিলি চালাইরা নি না আর কেউ ব্যবসা বুবসা কররা? আমার আব্বা আছইন একজন। আব্বা আছইন নি? জি। ওহো, তে তো ভালা ব্যবসা কররা। জি। পড়ালেখা করিলছো নি? না ছাড়িছো? ছাড়িয়া আব্বার লগে বিদায়? জি। পড়া ছাড়িছো নি? জি। ই বয়সে পড়া না কেনে, ভাইসাব? কইরা তো অনেকেউ বড় লোক অইরা, অনেকেই ভালা পজিশনো যাইরা। পড়তা চাও নি তুমি? পড়তে চাই। কেনে পড়তা পারতা না? কেনে পড়রায় না এখন? অখন আমি গরিব মানুষ তো, পরিবার চলের না আমার, এর লাগি। জি। তো আপনার আব্বার লগে আইয়া সাহায্য কররা? জি, জি। So, thank you. জি, আচ্ছা। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।